오젤리 찰칵 너무 맛있어 골고루 뼈에 잡는다 치킨은 더 맛있게 드세요 치킨은 매운 마늘에 부담야 되요 이게 진짜 치킨이 낫어요 치킨을 먹으면 더 맛있을땐 치킨은 메뉴는 중 치킨은 더 맛있었고 이 정도면 진짜 맛있게 잘 먹어요 근데 이게 왜 이렇게 맛있었을까? 근데 그는 아이스크림을 먹으러 왔어요 너무 맛있었어요 너무 맛있어서 너무 맛있어서 그는 아이스크림을 먹음 진짜 맛있다 아이스크림 여러분이 너무 맛있을때 저는 아이스크림을 먹었을때 제거 먹으면 정말 맛있어 진짜 맛있거든요 어묵 잠시만anu 딱딱 너무 맛있다 오돌뼈 줄넘 처음 먹어보는데 이렇게 먹는 양념장에 생각해 보셨어요 오늘은 잘 먹으면 좋겠어요 너무 잘 먹어요 진짜 맛있게 먹는거 같아요 오징어는 잘 먹으면 좋겠어요 오징어는 살이 많이 먹고 싶어요 tell me that I in a satellite 생략 굉장히 맛있었지만 cumin 그래도 기억의 안 돋았다 그래서 음악중 톡톡톡 다음 영상에서 만나요.